ตี้เฮือน มาปะกั๋นแล้วเน่อ มาปะกั๋นแล้ว มาแล้ว มาแล้ว มาปะกั๋นในรายก๋านสาระธรรมยามแลง ประจ๋ำวันนี้ วันพฤหัสบดีตี้ 21 เดือนพฤษภาคม พุทธศักราช 2563 วันนี้เป๋นวันพระ เป๋นวันศีล เป๋นวันธรรมสวนะ เป๋นวันเดือน 8 ดับ วันนี้ญาติโยมต้านตังหลาย ก็มาปะมาปบญาติโยมแถมวันนึ่ง ตั้งแต่เวลาบ่าย 3 โมงเป๋นต้นไป ณ ตี้สถานีวิทยุแห่งนี้ FM 104.50 สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตั้งอยู่ตี้วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ พร้อมกับ FM 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดมน้ำบ่อซาวา สำนักวิปัสสนา ก็ขออนุโมทนากับพระคุณเจ้าเจ้าหน้าตี้ฝ่ายเทคนิค ตี้เปิ้นได้เกาะสัญญาณ เชื่อมสัญญาณ เอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน พร้อมกั๋นนี้ก็ต้อนฮับญาติโยมตี้ติดต๋ามฟังตางแม่แจ่ม มนต์เสียงธรรม FM 106.25 อำเภอแม่แจ่ม จังหวัดเจียงใหม่ แล้วก็ตี้ FM 91.50 สถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน สำหรับ 98.75 เวลานี้บ่แน่ใจ๋เน่อ คลื่นธรรมะของชุมชนนี่ ได้ฮับแจ้งจากเจ้าหน้าตี้ฝ่ายเทคนิคว่าอินเทอร์เน็ตสายปุด เปิ้นก่ำลังแป๋ง เปิ้นก่ำลังต่อ หน้านี้ก็ตึงอย่างเยียะเน่อ ญาติโยม ฟ้าฝนเนาะ ตะวานี้ลมค่อนข้างจะแฮง ตังจ๋อมตองดอยหล่อ สักเตื้อก็อาจจะมีกิ่งไม้ต้นไม้หักใส่สายไฟสายอินเทอร์เน็ต เมื่อปุดไปก็จะต้องแป๋ง เมื่อสถานีดับก็ญาติโยมบ่ได้ยิน โอ้ น่าหันใจ๋เหมือนกั๋น ก็ต้านตี้เข้ามาตางระบบเฟซบุ๊กนี่ก็มี หลายต้านเข้ามานี่แล้วก็ขออนุโมทนา แต่เจ๊านี่บ่ได้เข้ารายก๋านญาติโยมเน่อ เนื่องจากว่าวันนี้เป๋นวันศีล เป๋นวันพระ บ่ได้เข้ารายก๋านเวลาตี 3 แต่เจ๊า หลายต้านก็โทรศัพท์มาพ่อง หลายต้านก็ส่งข้อความมาถามพ่อง เป๋นจั่งใดบ่เข้ารายก๋าน เครื่องบ่ดีกา อินเทอร์เน็ตบ่ดีกา หมู่นั้นดีหมดอะญาติโยม อาตมาก็ดี สุขภาพดี บ่เมื่อยบ่ไข้ แต่ว่าวันศีล แล้วก็เป๋นศีลใหญ่ตวย เพราะว่าอาตมาเกยบอกเกยจวนญาติโยมว่า ถ้าเป๋นวันศีลเนี่ย หื้อเฮามาปฏิบัตินักแถมหน้อย จากตี้เกยปฏิบัติธรรมดา เฮาก็ปฏิบัตินักแถมหน้อย เมื่อตั๋วอาตมาตั๋วเฮาเป๋นคนบอกศรัทธา เป๋นคนจวนศรัทธา แล้วตั๋วเองปฏิบัติ ก็ยากก็ลำบาก แต่เจ๊าก็เลยบ่ได้เข้ารายก๋าน เพื่อเรียบร้อยภารกิจ ทำวัตรทำหยังเรียบร้อยก็แจ้งพอดี แจ้งพอดีก็ประมาณตี 5 เกิ่ง 6 โมงพอดี 6 โมงก็ลงศาลา ปั๋นศีลปั๋นปอนหื้อศรัทธา วันนี้วันศีลวันพระเป๋นศีลใหญ่ ใจ๊เวลาปั๋นศีลหื้อธรรมะศรัทธาแหมประมาณชั่วโมงเกิ่ง 7 โมงเกิ่งก็เรียบร้อย 7 โมงเกิ่งเรียบร้อยก็ฉันข้าวฉันหนัง ฉันข้าวหยังเรียบร้อยก็ปฏิบัติหื้อหน้อย เนื่องจากว่าวันนี้เป๋นวันศีล ปฏิบัติเปื้อจะแตนกุนข้าวกุนน้ำศรัทธาเนาะ เสร็จเรียบร้อยก็สรงน้ำ สรงน้ำแล้วก็ทำงานนั่นนี่นั่น ก็ผ่อเวลา เผลอกำเดียวบ่ได้ 2 โมงป๋าย จะดีเข้ารายก๋านแล้วว่า โอ้ โวยแต๊เน่อ ญาติโยม วันเวลานี่นะ เผลอแป๊บเดียวบ่ได้ เวลาล่วงไปเนาะ เอาละ ญาติโยมก็มาเข้ารายก๋านแล้วก็ขออนุญาตได้ตั๊กญาติโยมตางระบบเฟซบุ๊กเหียก่อน ตางใดเฮาก็บ่ละกั๋นเนาะ ตางวิทยุก็ฟังไป ญาติโยมตี้ติดต๋ามฟังกั๋นได้ก็ฟังตี้ 104.50 วันพูกก็จะเป๋นตุ๊ลุงยองเนาะ อาตมามาปะญาติโยมวันนี้ วันนี้วันสุดท้าย วันพูกก็เป๋นตุ๊ลุงยอง วันศุกร์วันเสาร์ วันศุกร์มาเจ๊า วันเสาร์มาเจ๊า ส่วนเวลาบ่าย 3 ก็มีจันทร์เถิงศุกร์ จันทร์เถิงศุกร์ วันเสาร์วันอาทิตย์นี่หยุดนะ แต่เมื่อเจ๊านี่ตึงวัน ท่านชัยวัฒน์เปิ้นจะมาเวลาตี 3 เถิงตี 5 นะ วันศุกร์กับวันเสาร์ แล้ววันอาทิตย์อาตมาก็จะมาปะญาติโยม ถ้าบ่มีอะหยังขัดข้องก็จะพยายามเอาออกเฟซบุ๊กหื้อญาติโยมได้ผ่อได้หัน ว่านั่งจัดรายก๋านอย่างใดเนาะ ฮับโทรศัพท์อย่างใดอะ กู้เตื้อก็นั่งอู้อย่างเงี้ย ญาติโยม เฮาก็อู้ไปอย่างเงี้ย จัดรายก๋าน แต่ว่าระยะหลังมานี่เทคโนโลยีเปิ้นก็เอื้ออำนวยหน้อย เทคโนโลยีเอื้ออำนวยก็เหมือนเฮามีทีวีของตั๋วเก่าอย่างเงี้ยกะ มีทีวีช่องนึ่งอี้ตวยเนาะ อู้วิทยุตวย ออกทีวีตวยอะกะนะ โอ้ ก็แมงงนตั๋วนี้ก็มากวนอย่างนี้เนาะ อย่างโยมฟังวิทยุนี่ถ้าจะบ่หัน แต่นึกภาพออก ตันเข้ามาเมื่อใดนี่ ก็มาตอมอยู่เนี่ย แมงงนตั๋วนี้ บินไปบินมา ศรัทธาตี้ผ่อเฟซบุ๊กก็ถ้าจะหันเนาะ ก็เดี๋ยวก็มาจับเนี่ย ก็เดี๋ยวก็มาจับตันเนี่ยว่า เป๋นหยัง ไปต๋ามเรื่องของเขา ทำหน้าตี้ของเขาไป แมงงน อันนี้ก็ทำหน้าตี้ของเฮาไป มันตันเข้ามานี่บ่ได้เนี่ย เอาละเนาะ ศรัทธาญาติโยม อนุโมทนาโยมบินหลา บุญธรรมรักษ์ โยมนิทรา ขอดใจ อันนี้ติดต๋ามตางเฟซบุ๊ก พัชนี อ้ายเหมย ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ แล้วก็มีแม่จงดี แม่จงดี อันนี้เมืองฝาง ฝนเหมือนจะตก บดๆ มืดๆ โอ้ ลมแฮงว่ะ ถ้าวิทยุดับไปก็ญาติโยมบ่ต้องสงสัยเน่อ แสดงว่าเปิ้นปิด มีฟ้ามีฝนตางเมืองฝาง ก็ตั้งนี้ไปเฮาก็จะได้ยินกั๋นไปอะเนาะ 2-3 วันก่อนก็ คนเฒ่าคนแก่บ่ได้ยินก็ฮ้อนใจ๋ เพราะว่าอะหยัง เปิ้นแป๋งกะ เปิ้นแป๋งเครื่องส่ง แป๋งอะหยังหลายอย่างนะ อนุโมทนากับโยมชนิตา เสวตทัศน์ ชนาภา ศรีทา อันนี้อยู่นครชัยศรี นครชัยศรีก็ โอ้ ไก๋เหมือนกั๋นเน่อนี่นะ จันจิลา คำวังสวัสดิ์ เยาวรักษ์ รินยอด บัวจำ สุรินทร์ นวลสิริ หินเขียว แม่นวล แล้วก็มีตี้ไหนแถม สิริพันธ์ สิงห์ทร พินทร เขียวสุข อนุโมทนา มันตึงอย่างเก่า เปิ้นใจ๊สรรพนามว่าอี้ มันตึงอย่างเก่านะ โยมเบญจพร ใจคำ แม่สิรินทิพย์ บุญเลิศ แม่ชีจิตรพานี อู่ทอง ฟังอยู่ตี้บ้าน ซอยบ้านแพะ ซอย 2 โอ้ ก็แมงงนตั๋วนี้ก็มากวนอาตมาเหียแต๊เน่อ ถ้ามาต่อมอกแขนนี่ก็จะบ่ปัดน่ะ อันนี้มาต๋อมหน้าต๋อมต๋า ต๋อมมอกแขนนี่ก็อย่าป่อยมันต๋อมไป อันนี้ก็เดี๋ยวก็บินมาละ แม่จงดี ครูบอยประสิทธิ์ แม่เดือนเพ็ญ ทิมวาง ตี้เป๋นภาษาต่างประเทศนี่บ่อ่านแล้วเนาะ กั๋วอ่านผิด สะกดจื้อเปิ้นผิดไปก็ยุ่งหำอะ อันนี้ติดต๋ามอยู่ก๋างเวียงเน่อ ก๋างเวียงเจียงใหม่ แม่โสภา กองสิงห์ อันนี้แม่ดวงเดือน มหาวัน ติดต๋ามอยู่ตางเวียงป่าเป้าปู๊น จันยา ชมภูคำ จุฑาทิพย์ อนุโมทนา อันนี้ทิน ผู้หลงในวัฏฏะ อันนี้เข้ามาเกือบทุกช่วงเวลาเนาะ อันนี้จื้อจอห์นนี่ จอห์นนี่แฮ จอห์นนี่แฮ จื้อเปิ้นนะ แม่วงเดือน บุญโทย แล้วก็มีแม่จันยานี่อยู่ไหนนี่ สันก๊ง สันก๋ำแปง อันตี้โทรนี่อย่างใด วิทยุดับก็ว่าอย่างใด ก็เดี๋ยวฟังธรรมะเหียก่อนเนาะ เอา เจริญปอน โทรมา เปิ้นโทรมา อินดูเปิ้น อ้าว ว่าจะได้ ท่านพระครูครับ บ่ได้ออกรายการครับ ก็ ออก 104 นี่ป้อหนาน อ๋อ ไป 104 ก็เหรอ 104 ฝายหิน 106 นี่มันได้ออกแล้ว โอ้ รายการรอฟังอยู่ได้ก็ได้ ดักปิ้งอะเน่อ ดักปิ้งอะ อินดูเหมือนกั๋นอะ 104 วิทยุฮับบ่ได้แหม เออ จบข่าวเนาะ ครับ แม่วางบ่ได้อะ ไก๋บ่ได้อะ ตึกหางดงป้อหนาน ครับ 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 เออ กองหานี่เนาะ ครับ เออ แรกอะ มันติ๊กก็ได้ จ๋านก็ได้ เออ บ่ได้ออกสักวันอะ เออ เปิ้นปรับใหม่วะ ปรับผังใหม่อี้นะ ครับ ปรับใหม่ก็เลยปรับ ก็เลยปรับออกไปเลย โมทนา ครับ สวัสดีครับ สาธุ แล้วก็ เอ้า เปิ้นบ่ได้ยินเนาะ อันนี้ป้อหนาน ป้อหนานนี่ 90 ป๋ายแล้วเนี่ยโยมนะ ป้อหนานจันทร์ บ้านน้ำต้น ป้อหนานจันทร์ บ้านน้ำต้นนี่ เปิ้นนั้นเป๋นป้อของสลาแดง โอ้ เรื่องน้ำต้นนี่ต้องไปบ้านน้ำต้นแม่วางนี่เลย ต้นตำรับเลย ป้อหนานจันทร์ ศรีสุวรรณ บ้านน้ำต้น 90 ป๋าย ฟังวิทยุ เดี๋ยวนี้ก็กองหากั๋น เจ๊าก็ได้ แลงก็ได้ ว่าบ่ได้ยิน เหมาะ เออ นั่น อ่ะ ก็บ่เป๋นหยังอะ ป้อหนานนะ ไพลิน หนึ่ง ไพลิน แล้วก็อนุโมทนา เพียงจันทร์ แสงผึ้ง ติดต๋ามตางเฟซบุ๊ก อยู่ป่าซาง ผ่อตางอินเทอร์เน็ตเอา โยมเขาก็ปรับกั๋นเนาะ ปรับเปลี่ยนเนาะ โยมประนอมตวยเอา ต้านพัฒนาก๋าน พัฒนาก๋านนี่ทำงานอยู่กา พัฒนาก๋าน เปิ้นอยู่พัฒนาก๋านอำเภอสันก๋ำแพง หัวหน้าประนอม พัฒนาก๋าน ก่อนเปิ้นอยู่ดอยหล่อนี่เนาะ เดี๋ยวนี้ไปอยู่อันอำเภอสันก๋ำแปง จันจิลา คำวังสวัสดิ์ แล้วก็แม่จินตนา วงศ์สงคราม โยมเบญจพร อันนี้เข้ามาแล้วเนาะ สาธุอนุโมทนา อันนี้สำหรับต้านตี้ตางระบบเฟซบุ๊ก ถ้าบ่ได้ตั๊กหมดก็ขออภัยตวยเน่อ เพราะว่าตะกี้นี่ข้อความตางเฟซบุ๊กเข้ามา อาตมากดผ่อก็ทำหื้อรายจื้อเลื่อน เลื่อน เลื่อนไป หายไปเหียก็มี อาตมาก็บ่ค่อยแกว่นเต้าใดนะโยม อันนี้พระลูกวัดเปิ้นแป๋งหื้อ เออ ถ้าพระลูกวัดบ่แป๋งหื้อ เฮาก็จบข่าว เออ บ่ได้ออกได้อู้ อันนี้ยังแควนอยู่เนาะ แต่คนฟังวิทยุก็นักก็หลายอยู่นะ คนฟังรายก๋าน เมื่อมาปะกั๋นแล้วก็บ่หื้อได้ขาดแคลนเสียเวลา เอ้า บ่าเดี่ยวนี้มาต๋อมกา นี่ มีมือพิเศษละ นี่ เอามือพิเศษไล่ เอามือเฮาไล่กับมือก็มันจะบังกล้อง อันนี้เอามือนี่ไล่ แมงงนนี่แน่ มาต๋อมหน้าต๋อมต๋า อุปสรรคอย่างนึ่ง บินเข้ามาได้อย่างใดบ่ฮู้ เออ ก็เดี๋ยวจะออกรายก๋านแล้วก็จะเปิดหื้อเขาออกไป เนี่ย ญาติโยมผ่อเฟซบุ๊กก็ได้หันอยู่ อันนี้มือพิเศษ มือตี้สามนี่นะ เอาไว้ไล่แมงงน เจาก็ได้ เกาหลังก็ได้ ไล่แมงงนก็ได้ เนี่ยถ้ามันต๋อมก็ มันต๋อมเอาแมงไล่ ไล่ ไล่ ถ้ามันต๋อมก็บ่เบียดเบียนกั๋นนะ จะไปมาเบียดเบียนกั๋นเน่อ จะอู้ธรรมะอยู่ เนาะ อ้าว ศรัทธาญาติโยมตังหลายก็มาปะกั๋นแล้ว วันนี้อู้เถิงเรื่องลักษณะของพระพุทธศาสนา แต่วันนี้อยู่ด้วยกั๋นชั่วโมงเดียวนะ อยู่ด้วยกั๋นชั่วโมงเดียว เนื่องจากว่าวันนี้วันพัด วันพัดตี้สามของเดือนนี้ จะเป๋นต้านพระอาจ๋ารย์สาธิต ธีระปัญโญ จากสถาบันธรรมาภิวัฒน์ ก็เดี๋ยวก็จะได้นิมนต์ต้านจัดรายก๋านชั่วโมงหลัง อาตมาก็อยู่กับญาติโยมชั่วโมงเดียวเนาะ วันนี้ ชั่วโมงตี้สองก็เป๋นต้านสาธิต ธีระปัญโญ สถาบันธรรมาภิวัฒน์ สบเติ๋น ก็ใค่หื้อญาติโยมฟังอะหยังตี้หลากหลายเนาะ ต้านสาธิตนี่เปิ้นอยู่ลำปางปู๊น หลายต้านเกยไปแอ่วหาแล้วนี่ ปู๊น แม่เมาะปู๊น บ่ใจ้ของใก้เหมือนกั๋น ก็ต้านก็มีความตั้งใจ๋เนาะ เป๋นพระรุ่นใหม่ มีความตั้งใจ๋ในก๋านพัฒนาตึงคน พัฒนาตึงสังคม อันนี้ก็เมื่อเฮาหันว่าพระคุณเจ้าตี้เปิ้นตั้งใจ๋พัฒนาคน พัฒนาสังคม ก็ควรจะมีสื่อ มีช่องทางตี้จะเอากิจก๋าน เอางานตี้ต้านทำอยู่เนี่ย เอามาอู้หื้อญาติโยมเขา เพราะอย่างน้อยก็ญาติโยมเขาจะได้ฮู้ว่า ตุ๊เจ้าตังหลายเปิ้นบ่ได้อยู่บ่ดาย พระสงฆ์เปิ้นทำงาน เปิ้นบ่ได้อยู่บ่ดายนี่นะ เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นไป ลักษณะของพระพุทธศาสนาตี้อาตมามาอู้หื้อญาติโยมฟังเนี่ย ก็อู้ไปหลายต๋อนนะ ตั้งแต่ต๋อนตี้นึ่ง ลักษณะของพระพุทธศาสนาต๋อนตี้นึ่งก็อู้เถิงเรื่องว่า พระพุทธศาสนานี่มีลักษณะเป๋นก๋าง ก็คือตางสายก๋างนั่นนะ อันตี้สองนอกจากเป๋นสายก๋างแล้ว อันตี้นึ่ง อันตี้สองก็เป๋นสากล มีหลักกำสอนเป๋นสากล ลักษณะตี้สามก็คือเป๋นลักษณะตึงสาระแล้วก็รูปแบบ นะ ก็คือพระธรรมวินัยนี่นะ ศรัทธาญาติโยมต้านตังหลาย ลักษณะตี้สี่ พระพุทธศาสนา อันนี้เปิ้นเป๋นลักษณะตี้สอนหื้อชัดเจนไปนะ โดยตี้บ่ได้แบ่งแยกเจื๊อจาติก๋ำเนิด บ่ได้แบ่งแยกว่าเจื๊อจาติใดก๋ำเนิดเป๋นอย่างใดอี้นะ เข้าได้หมดอี้เนาะ วันนี้ก็มาอู้เถิงเรื่องลักษณะของพุทธศาสนาเป๋นลักษณะตี้แปด ลักษณะสำคัญของพระพุทธศาสนาลักษณะตี้แปดนั้น ก็คือเกี่ยวกับความจริงหลายอย่าง ในภาษาพระเปิ้นฮ้องว่าสภาวธรรม สภาวธรรมในตางพุทธศาสนานี่เปิ้นเอาหลักอนัตตา อนัตตาคือว่าบ่ใจ้ตั๋วต๋นนะกะ บ่มีตั๋วต๋นนะ หลักอนัตตานี่เป๋นหลักตี้ใหม่นะ บ่เกยมีใผปะมาก่อน ความยึดติดในอัตตาหรือว่าตั๋วต๋นนี่เป๋นสิ่งตี้ฝังลึกแนบแน่นอยู่ในใจ๋มนุษย์เฮา มนุษย์เฮานี่จะฮักษาหวงแหนความฮู้สึกผูกพันนี่เป๋นอัตตา อัตตานี่เหนียวแน่นเลยตี้สุดอะ ญาติโยมนะ แม้แต่เมื่อมาศึกษาค้นคว้าสัจธรรมตางศาสนา เขาก็ต้องเพียรพยายามตี้จะฮักษาตั๋วอัตตานี่ไว้ ฉะนั้นเมื่อนักคิดตังหลาย นักพัฒนาตังหลาย เปิ้นได้หันว่าอนัตตา ว่าความบ่เตี้ยงแต๊มี โอ้ กั๋วละกำนี่ เพราะยึดกั๋นมาเมินเนาะ เอาง่ายๆ อย่างร่างก๋ายเฮานี่เต๊อะ ตั๋วร่างก๋ายเฮานี่ เฮาเกยกึ๊ดว่าจะต้องอยู่กับเฮาตลอดไป มั่นคงตลอดไปอะ ตี้จริงบ่ใจ้อะ ญาติโยม เถิงเวลาก็จะต้องสลายไปในตี้สุดอะ บ่มีความเป๋นอัตตาเหียเลยนะ ทุกสิ่งอย่างนี่อนัตตานะ บ่ใจ้ตั๋ว บ่ใจ้ต๋นหยังสักอย่าง นะ เฮาจะหันได้ว่าในหลักกำสอนต่างๆ บางทีเฮาจั่งได้ยินในพุทธประวัติ ครูบาอาจ๋ารย์เอามาอู้มาเล่าลัทธิต่างๆ ในสมัยก่อน เปิ้นก็เข้าหาอัตต๋า ก็คือยึดอัตต๋าตั๋วต๋น ปรากฏว่ามีพระพุทธศาสนาเต้าอั้นนะ ตี้เปิ้นบ่หื้อยึดอัตต๋า เปิ้นหื้อใจ๊หลักอนัตต๋า เนี่ย ศรัทธาญาติโยม แล้วก็หลักพุทธศาสนาก็จี๊ชัดลงไปว่าในตี้สุดแล้วสิ่งตังหลายเนี่ย บ่ใจ้อัตต๋าเน่อ เป๋นอนัตต๋า พระอรรถกถาจ๋ารย์เปิ้นก็บอกว่า เออ ในลัทธิต่างๆ นั้น เนี่ย ฮู้หลักอนิจจังแล้ว ฮู้หลักตุ๊กขังแล้ว ฉะนั้นหลักอนิจจังแล้วก็ตุ๊กขัง ก็เลยมีลัทธิต่างๆ นี่ เปิ้นเอาไปประยุกต์ใจ๊นะ แต่บ่มีในศาสนาอื่น ตี้ว่าหลักอนัตต๋านี่ อนิจจังเขามี ตุ๊กขังเขามี แต่อนัตต๋านี่เขาบ่มี เขามีอัตต๋า อนัตต๋ามีในพระพุทธศาสนา ก๋านตี้เฮาจะผ่อหันสภาวะตี้เป๋นอนัตต๋านี่เนี่ย บ่งบอกไปเถิงก๋านตี้เฮาจะต้องมีสติปัญญาในก๋านพิจารณา คือว่าก๋านตี้เฮามีปัญญาฮู้เต้าตันธรรมดาของโลกเอกะ เนาะ เฮาหันแจ้ง เฮาหันจริงสิ่งตังหลาย หันหื้อเป๋นไปต๋ามเหตุต๋ามปัจจัย นะ บ่มีตั๋วคงตี้ แล้วก็ตี้เป๋นตั๋วบันดาลหื้อ เป๋นตั๋วบังคับสิ่งตึงหมดหื้อเป๋นไปอย่างนั้นอย่างนี้ อย่างใดอย่างนึ่ง ประกอบกับปัจจัยย่อยๆ มาประกอบกั๋น ประมวลเข้ากั๋นแล้ว แต่ละอย่างนั้นก็มีความสัมพันธ์กั๋น นะ ก๋านตี้บ่ยึดติด นะ เป๋นอนัตต๋า ถ้ายึดติดก็เป๋นอัตต๋า ศรัทธาญาติโยม อนัตต๋านี่จะโยงไปในหลักสำคัญของพุทธศาสนา อันนี้เฮาสังเกตว่า ในพระพุทธศาสนาเนี่ย เปิ้นสอนเรื่องก๋านทำลายความหันผิด ทำลายตั๋วมิจฉาทิฏฐิ คือความหันผิด แล้วก็ความเป๋นอัตต๋านั้นออกไป นะ จะเป๋นโสดาบันได้ ก็จะต้องทำลายอัตต๋า อัตต๋าอันแรกก็คือทำลายอะหยัง ทำลายสักกายทิฏฐิเหียก่อน นะ ถ้าทำลายตั๋วนี้บ่ได้ก็บ่ได้เป๋นอริยเจ้า บ่ได้เป๋นโสดาบัน เนาะ ถ้าบ่ได้ทำลายสักกายทิฏฐินี่ คือความหันว่าเป๋นตั๋วเป๋นต๋นนั้นน่ะ ตั๋วสักกายทิฏฐินี่นะ ความถือตั๋ว ความหันว่าตั๋วต๋น อันนี้เมื่อเฮาถอนออกจากตั๋วนี้แล้วเนี่ย ศรัทธาญาติโยม นะ ความหันว่าเป๋นตั๋วต๋นนั้นก็บ่มีละ เนาะ ความยึดมั่นถือมั่นนั้นก็บ่มีละ อันนี้แสดงว่าอนัตตามีความสำคัญ แล้วก็เป๋นหลักกำสอนในพระพุทธศาสนา เป๋นหลักก๋านตี้เฮาจะนำไปสู่จุดหมายของพระพุทธศาสนา คนตี้จะเข้าเถิงจุดหมายของพระพุทธศาสนานี่ก็จะต้องใจ๊ปัญญา ต้องหื้อหันนะ หันอะหยัง คือหันอนัตตานะ บ่ใจ้ว่าเฮาปฏิบัติเปื้อจะไปหันนั้นหันนี่ หันเตวดา หันสัตว์ หันสวรรค์นรก บ่ใจ้นะ ตี้เฮาปฏิบัติกั๋นนี่คือ จุดมุ่งหมายคือเปื้อหื้อหันอนัตตา เนี่ย คือหันความบ่มีน่ะ ศรัทธาญาติโยม นะ ต่อไปญาติโยมต้านตังหลาย ลักษณะของพระพุทธศาสนา อันเป๋นลักษณะตี้เก้าเนาะ ลักษณะตี้เก้าเป๋นอย่างใด ในหลักพระพุทธศาสนาตี้เฮาจะมาศึกษาเฮียนฮู้ฮ่วมกั๋นนี่ ลักษณะตี้เก้า อันเป๋นลักษณะสุดท้าย พระพุทธศาสนาของเฮานี่มีลักษณะ นะ ก็คือผ่อหันสิ่งตังหลาย มีความสัมพันธ์กั๋นไปต๋ามเหตุต๋ามปัจจัย นะ ได้อู้แล้วว่า อันตี้แปดตะเกีย ลักษณะของพระพุทธศาสนาเนี่ย อู้ไปแล้วว่า หลักอนัตตานี่เปิ้นก็โยงเข้ามา โยงเข้ามา โยงเข้ามาหาหลัก เป๋นไปต๋ามเหตุต๋ามปัจจัย สิ่งตังหลายบ่ได้มีอยู่เพียงลำพังหรอก ต้องอิงอาศัยกั๋น จะออกมาโดดๆ บ่ได้ ธรรมะพระพุทธเจ้าก็เหมือนเดียวกั๋น เปิ้นสงเคราะห์กั๋น บ่ได้มีโดดๆ นะ เป๋นไปต๋ามเหตุต๋ามปัจจัย หลักนี้ก็คล้ายๆ กับภาษารุ่นใหม่อะ ภาษาวิชาก๋าน ภาษาครูบาอาจ๋ารย์เปิ้นฮ้องว่า สัมพันธภาพ อี้ลูก มันเป๋นจาใด คนเฒ่าว่าอะหยัง ท่านอาจ๋ารย์ ท่านพระครู สัมพันธภาพนี่คือหยัง ก็คือมันเกี่ยวเนื่องกั๋นนั่นแหละ นะ ในตางพุทธศาสนาก็ เปิ้นก็มีศัพท์อู้อยู่ อิทัปปัจจยตากา ปฏิจจสมุปบาทกา เนี่ย ก็อันเดียวกั๋นนะ สัมพันธภาพนั่นนะ คือเกี่ยวเนื่องกั๋นต๋ามเหตุต๋ามปัจจัย นะ หลักความสัมพันธ์คือความเป๋นไปต๋ามเหตุต๋ามปัจจัยนี่เป๋นหลักสำคัญของวิปัสสนาตวย นะ ก๋านปฏิบัติหื้อปัญญาหันแจ้งเกิดขึ้น ก็เป๋นหลักวิปัสสนา นะ จะเยียะหื้อเฮาได้หันเป๋นไปต๋ามเหตุต๋ามปัจจัย แล้วก็หลักปฏิจจสมุปบาท อิทัปปัจจยตานี่เป๋นภูมิธรรมของวิปัสสนาเน่อ อันนี้เปิ้นฮ้องว่าวิปัสสนาภูมิ นะ หลักธรรมตังหลายตี้เปิ้นเกี่ยวเนื่องกั๋นนี่ เอาตั๋วอย่างเหียน้อย หลักธรรมตี้เกี่ยวเนื่องกั๋นก็ได้แก่อย่างขันธ์ห้า เอ๋เนาะ ขันธ์ห้ามีหยัง ขันธ์ห้ามีรูป เวทนา สัญญา สังขาร วิญญาณ ญาติโยมตี้ฟัง FM 104 เนี่ย ฟังต๋อนแลงๆ เฮาก็จะได้หลักธรรมตี้สูงขึ้น ถ้าเฮาศึกษาอภิธรรมนี่นะ เปิ้นมีหรอก ครูบาอาจ๋ารย์ตี้เปิ้นมาเนี่ย ปริเฉทเต้าใดเต้าใดอะ เฮาก็จะเข้าใจ๋ แต่ทำความเข้าใจ๋เหียน้อยอี้นะ อย่างขันธ์ห้าเนี่ย เมื่อเฮากึ๊ด เฮาแยกองค์ประกอบออกไป แยกออกเป๋นอย่างเป๋นอย่าง ก็ทำหื้อเฮาหันความเป๋นไปต๋ามเหตุต๋ามปัจจัย เฮาก็จะฮู้ว่าขันธ์ห้าเนี่ย ก็เป๋นไปต๋ามหลักอิทัปปัจจยตาเหมือนกั๋น หลักความสัมพันธ์เป๋นไปต๋ามเหตุต๋ามปัจจัยเนี่ย นะ เป๋นหลักตี้แสดงลักษณะสำคัญอย่างนึ่งของพระพุทธศาสนาของเฮา นะ เถิงจั๊นตี้พระพุทธเจ้าพระองค์ตรัสว่า ก๋านได้หันปฏิจจสมุปบาทนั้น ก็คือก๋านได้หันธรรม นะ ศรัทธาญาติโยม ต๋ามพุทธพจน์ตี้ว่า ผู้ใดเห็นปฏิจจสมุปบาท ผู้นั้นเห็นธรรม ผู้ใดเห็นธรรม ผู้นั้นเห็นปฏิจจสมุปบาท อย่างน้อยเมื่อเฮาตังหลายเป๋นจาวพุทธ เฮาก็จะต้องมีมุมมองไปอย่างเงี้ย มุมมองก็คือกำกึ๊ดผ่อว่า เออ กู้สิ่งอย่างเป๋นไปต๋ามเหตุต๋ามปัจจัยเน่อ นะ เถิงแม้จะเป๋นเรื่องของกรรม นะ ก็สอนหื้อเฮามีกำกึ๊ด มีท่าทีอย่างอี้ว่า กรรมนั้นเป๋นหลักของความเป๋นไปต๋ามเหตุต๋ามปัจจัย ในแง่ตี้เกี่ยวข้องกับก๋านกระทำของเฮา คือมนุษย์เฮา ก๋านกระทำของมนุษย์เฮานี่ก็เป๋นไปต๋ามกฎเก๋ณฑ์แห่งความเป๋นเหตุเป๋นปัจจัยเหมือนกั๋นเนาะ คือก๋านทำเหตุอย่างนี้ก็ได้ผลอย่างนั้น เนี่ย เป๋นอย่างอี้ นะ แต่จ๋ำกัดเฉพาะในแง่ก๋านกระทำของมนุษย์ เปิ้นฮ้องว่าหลักกรรม หรือว่ากรรมนิยาม นะ ถ้าเป๋นเหตุ หรือว่าเป๋นหลักเหตุปัจจัยทั่วไปนี่ เปิ้นก็ฮ้องว่าธรรมนิยาม นะ พระพุทธเจ้าพระองค์ได้หื้อเฮาได้เฮียนฮู้เรื่องของไตรลักษณ์ นะ อันนี้ถ้าว่าไตรลักษณ์ อนิจจัง ทุกขัง อนัตตานี่เป๋นธรรมนิยามนะ ธรรมนิยามก็คือเป๋นกฎเก๋ณฑ์แห่งธรรม คือความเป๋นไปต๋ามธรรมดา ต๋ามเหตุต๋ามปัจจัยนั่นเนาะ นะ ญาติโยม อันนี้คือลักษณะของพระพุทธศาสนา ลักษณะตี้แปด แล้วก็ลักษณะตี้เก้าเนาะ ญาติโยมตังหลาย ต้านสาธุชน ต้านตี้ปฏิบัติธรรม ก็ว่าตั้งใจ๋จะปฏิบัติวันเนี้ย บางที เผลอลืมไป โอ้ วันนี้วันศีลแล้วนี่อะ เมื่อได้ฟังรายก๋าน ได้ฟังวิทยุแล้วก็ปอจะเป๋นคติเตื๋อนใจ๋หื้อศรัทธาญาติโยมได้เหียสักเล็กน้อย ว่าเฮาวันนี้เป๋นวันศีล เฮาจะตั้งใจ๋ปฏิบัติ ก๋านปฏิบัติธรรมนั้น ถ้าเฮามีศรัทธา ถ้าเฮาทำอะหยังผิดน้อย เฮาก็วาง เนาะ วางงาน วางก๋าน วางงาน ทำอะหยังผิดน้อย เฮาก็ทำ บางทีก็นั่งไปสักน้อยก็ง่วงไป บางทีก็ใค่หลับ นะ ศรัทธาญาติโยม มันก็จะต้องอยู่สภาพอย่างนั้นน่ะ นะ ญาติโยมก็สู้เหียน้อยก่ะ บางทีความขี้คร้านเข้ามา ญาติโยมก็สู้เหียน้อย เปลี่ยนน้อย เนาะ ลองเปลี่ยนความขี้คร้าน ลองเปลี่ยนความง่วงเป๋นความฮู้สึกตั๋วผ่อ จะได้ก่อ ญาติโยมเนาะ อย่างวันนี้อะ เฮาจะตั้งใจ๋ปฏิบัติ วันนี้วันศีลเป๋นวันเดือนดับ เฮาจะดับทุกอย่างผ่อลอ ดับได้ก่อ คือว่า ดับกิเลสเฮาได้ว่า มันบ่ได้ มันบ่ได้ เฮาระงับได้ก่อ ไล่ลงมาก่ะ เนาะ อย่างน้อยเฮาได้เหียวัน อย่างอื่นดับจะไปหื้อวิทยุดับเต๊อะเนาะ วิทยุดับนี่คนเฒ่าเดือดร้อนแน่ เปลี่ยนความง่วง เปลี่ยนความขี้คร้าน เป๋นความฮู้สึกตั๋วได้ก่อ นะ ศรัทธาญาติโยม อดเหียน้อย มีศรัทธาเพิ่มขึ้นเหียน้อย แล้วก็แทงยาแหมเม็ดนึ่งก็คือเปียร เอายาเม็ดนึ่งเข้าใส่ยาความเพียรเนี่ย วิริยะ นะ แล้วก็บ่ต้องไปวอกแวก จะไปหวั่นไหวนะ ฝึกตั๋วเองนะ อดทนหื้อได้ มีความเปียร ตั้งศรัทธาดีๆ เนาะ ก็เดี๋ยวฮับสายก่อน ช่วงสัปดาห์นี้ก็จะเป๋นอย่างเงี้ยเนาะ ญาติโยม เจริญปอน ท่านวิกรมก่อคะ แม่นวิกรม แม่นแล้ว อันพอดียายเปิ้นกองหาว่า อ๋อ ท่านออกกี่โมงอะคะ ยายอยู่ตี้ไหน น้อย ยายอยู่ไหน สันทราย ค่ะ ตี้อันตี้เอาสตางค์มาส่งนั่นเองอะ ตี้ตายเอาสตางค์ฮอมมันนั่นน่ะ ค่ะ ค่ะ อ๋อ เปิ้นว่ายายเอาตังค์ฮอมเครื่องขยายเสียง อ๋อ ต่อฟังท่าน บ่ได้ยินเสียง เออ เว้ย อยู่ไหนอ๋อ หางดงกาลูก บ่ใจ้ค่ะ บ้านอยู่สันทราย สันทรายนี่อันไหลไป 104.5 เนอะ เป๋นรายก๋านเนาะ เออ ไหลไปนิดหน่อย เป๋นรายก๋านเจ้า เออ ยาย แล้ว ยาย แล้วยายใค่ฮู้ว่าอันเดี๋ยวนี้ท่านออกอากาศ ออกกะ เวลาใดเจ้า เดี๋ยวก็ออกอยู่อะ ไหลไปตี้ 104.50 104 แล้ว 96 นี่ท่าน ได้ออกแล้ว บ่ได้ออกตลอดกาลนานเทอญ เจริญพร อ๋อ ขอบคุณนะ เออ สวัสดี จบก่อน โอ้ย เสียดายแต๊ เออ ไปตี้วัดฝายหินหั้นเน่อ เจ้า กั๋นนี้ก็มาเนี่ย วันพูกก็บ่าย 3 วันเจ๊าก็ตี 3 เนี่ยเน่อ อ๋อ แต่ 96 นี่บ่มี เจ้า ละไว้ในฐานความเข้าใจ๋ อ๋อ ไหลไป เดี๋ยวนี้ก็ออกแล้วลูก เจ้า เดี๋ยวนี้ก็ออกแล้ว ยายอู้กับเฮานี่ก็ออกวิทยุปุ้นเหรอ อ๋อ ขอโทษนะ เออ บ่เป๋นหยังก่อ บ่เป๋นหยัง 26 26 36 ก็บ่ใจ้เป๋นตุ๊เจ้าต๋นอื่นเนี่ย เออ ง่อมอะเนาะ เจ้า เจ้า ง่อม อดบ่ได้ หื้อหลานโทรเลยเนาะ เจ้า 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 ไหลไปแหละ หื้อหลานไหลไปเหรอ อุ้ย เจ้า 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 อยู่สันทรายนี่ก็ได้อยู่ก่ะ ดอยสะเก็ด สันก๋ำแปงนี่ได้หมดอะก่ะ ได้ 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 ได้อะ ไหลไปเลย ยายก็นึกว่าท่าน เอ๊ะ 96 นี่ไปตางใดแน่ เออ ไปตางใดมาตางเพี้ย ไปตางใด ไปตางใดมาตางเพี้ยก่ะ อ๋อ มาเนี่ยก่ะ เออ เจ้า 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 บ่าย 3 ก็ไหลมาเนี่ยเน่อ เจ้า ขอบพระคุณเจ้า เจ้า ร้านก๋วยเตี๋ยวปิดก็ไปข้าวผัดปู้นก่ะยาย เนาะ โอ้ ยายก็โอ้ เอ๊ะ โอ้โห ได้ฟังตัดเนาะ อ๋อ เอ๊ะ อย่างว่าเสื้อ เป๋นหยังอะ อ๋อ เออ โมทนา เออ ได้ละ ได้ละ ได้ฟังแล้วเจ้า เออ หลานเปิ้นก็ลุ้นตวยอุ้ยเนาะ หลานก็อยู่ตวยอุ้ย ลุ้นตวยนั่น อ้าว เจริญปอน นมัสก๋านเจ้า อ้าว ยายพร ยายพร อันเมื่อเจ๊านี่นะ เจ้าโทรไป สถานีอันใดก็บ่ดีว่ะ เปิ้นบ่เปิดอะ แต่เจ๊านี่ แต่เจ๊านี่อาตมาบ่ได้เข้ารายก๋าน เออ ได้ยินบ้างวะ บ่ได้ยิน เพราะว่าบ่ได้เข้า แต่เจ๊าวันศีลนี่มันไหว้พระกา ทำวัตรกา อะหยัง อะหยังหลายอย่างแม่ วันศีลใหญ่นะ พระครู เปิ้น เจ้าโทรไปว่าพระครูเปิ้นได้มา พระเน็ตแทบจะล่ม ใจ้อะ ถ้าศีลใหญ่นี่จะเป๋นเทปบรรยายธรรม ถ้าศีล 8 ค่ำนี่มีปัญหา ถ้าเป๋นว่าท่านเนี่ย โอ้ อู้ไทยนะ อู้ไทย นั่นน่ะ เออ เป๋นแบบ ก็ยายก็มาฟังเนี่ยก่ะ ยายพร เนาะ ยายพรก็เติงเวลาประมาณบ่าย 2:40 ยายพรก็มาอยู่นี่ท่าเฮาก่ะ เจ้า แม่เจ้า ถ้าลุกเจ๊าก็ตี 2 เกิ่งก็มาท่ากั๋นเนี่ยก่ะ เน่อ ว่า 5 โมงก็มีว่ะ เออ ถ้าบ่หื้อมันอย่างใดก็บ่ถ้าไหลไปไหนอะ จึงอยู่เนี่ย เน่อ เจ้า เออ อันก็จะยุ่งไหลไปไหลมา นั่นน่ะ ง่อมหาก็อยู่เนี่ยก่ะ เจ้าฟัง 96 นั่นนะ นั่นน่ะก่ะ เทศน์กำเมืองเนาะ เออ นะ ดีสามนักทีเนี่ยก่ะ ฟังเนี่ย อ้าว สาธุ ยายพร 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 อยู่ดีมีสุข อ้าว เฮ้อ เอาแต่อีกก่อนเนาะ ก็เดี๋ยวตุ๊ปีเลินว่าจะใด ตุ๊ปีเลิน ตุ๊ปีเลินนั้นเปิ้นอยู่ฝางปู้น ก็เดี๋ยวเปิ้นส่งข้อความมานี่เน่อ ว่าใด อ๋อ อนุโมทนา เอ้า ศรัทธาญาติโยมต้านสาธุชนตังหลาย ก็บรรยายธรรมต่อ อาตมาจะวางสายปู้น 3 โมง 45 หรือ 50 ปู้นนะ ฟังธรรมบรรยายก็เดี๋ยว ก็ฟังพระคุณเจ้า ฟังต้านอาจ๋ารย์สาธิตต่อไปแถม เนาะ อาจ๋ารย์สาธิตเปิ้นอยู่ลำปาง แม่เมาะลำปาง เอ้า มาต่อตะกี้ โอ้ ฟังเสียงยายพร ฟังเสียงแม่ตะกี้ก็อินดู แต่หลานโทรมา เดี๋ยวเน่อ ขออนุญาตก่อน อินดูคนเฒ่าแต่เนาะ ญาติโยมตังหลาย ขออนุญาตเดี๋ยวพักฉันน้ำกำเดียว จิบน้ำอุ่นสักกำก่อนเน่อ เอ้า มาต่อตะกี้ เอ้า มาแล้ว เปิดเพลงก็ลืมมัน ปิดอันเสียงเฟซบุ๊ก เสียงตั๋วเก่าก็เลยย้อนไปปู้น เออ ระบบเฟซบุ๊ก เฟซหยังเนี่ย มันเป๋นระบบใหม่ พระลูกวัดมาทำหื้อ เขามาแป๋งหื้ออย่า กำอั้นเฮาไปจ้างใย เฮาบ่แกว่นเต้าใด ตกรุ่นไปละ ลูกหลานใค่หื้ออุ๊ยหัน ใค่หื้ออุ๊ยหันตุ๊เจ้าอู้รายก๋านธรรมะอย่างใดก็ ลูกหลานก็ลองเปิดหื้ออุ๊ยผ่อเน่อ อันนี้ โอ้ อุ๊ยอยู่กับหลาน หลานอยู่กับอุ๊ย ไอ้น้อย ลองโทรไปผ่อลอ ตุ๊เจ้ามีไหนเหีย เอียกั๋นเนาะ เออ อินดูคนเฒ่าเนาะ อ่ะ ว่ากั๋นไป เอาละ เฮาเปลี่ยนเป๋นความศรัทธาจากความขี้คร้านนี่นะ เออ เปลี่ยนจากความขี้คร้านมาเป๋นความฮู้สึกตั๋ว เปลี่ยนความง่วงอะ บางทีจะปฏิบัติธรรม เออ หลับดีกว่า อย่า บางทีอย่างอื่นมันมาจอบเฮาหรอก มันเป๋นเหยื่อล่อ อย่างวันนี้เป๋นวันศีล เฮาก็ลองปฏิบัติผ่อ เฮาก็เพิ่มศรัทธาขึ้นแหมน้อย แล้วก็มีความเปียรขึ้นมาแถม เนาะ กิ๋นข้าวแลงแล้วก็ไหว้พระตี้บ้าน บางทีเฮาบ่สะดวกมาวัด แป๋งบ้านหื้อเป๋นวัดอะ นะ อย่างเงี้ย 3-4 โมงนี่ก็ฟังอาตมาไปตวย ก็เผี้ยวไปตวยหรอก เผี้ยวโต๊ะหมู่ปู๋จา เผี้ยวหิ้งพระ กวาดกวาดถูถู เดี๋ยวสัก 4 โมงป๋าย 5 โมง เก็บดอกเก็บดวงไว้เหีย แล้วก็เอาขันมาตั้งเนาะ เอาขันมาตั้ง แล้วก็เฮาก็เอาขันมา พานน่ะนะ พานก็คือขันนะ เก็บดอกเก็บดวงเข้าใส่ เออ อันนี้เฮาจะปู๋จาเนาะ ปู๋จาพระแก้วเจ้าตังสามประก๋าน พระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ อะหยังก็ฮ่ำไปเต๊อะ เออ ฮ่ำโวหารไป เตวบุตรเตวดา แม่ธรณี เจ้าตี้หยังก็ฮ่ำไป อันนี้นี่ อาบน้ำหยังแล้ว กิ๋นข้าวแล้ว เฮาก็ตั้งใจ๋มาสวดมนต์ทำวัตร อย่างวันศีลใหญ่นี่เฮาก็เพิ่มเหียน้อย จากตี้สวดธรรมดา เฮาก็มาสวดแปล เฮาจะได้ฮู้ความหมายว่า นะโม แปลว่าจาใด อิติปิโส แปลว่าจาใด อย่างอุ๊ยตะเกียอยู่กับหลานก็ เอ้า มาสวดตวยอุ๊ยอะ น้อย ฮิกะ นะ ฝึกสมาธิกั๋น ครอบครัวจะได้อบอุ่น บ้านจะได้จุ่มเย็น นะ ม่วน จากตี้เฮาเกยสวด 5 นาที 10 นาทีก็เพิ่มเป๋น 20 นาทีอี้เนาะ แล้วก็มาปฏิบัติ นะ อย่างตี้เกยบอกญาติโยมเขานะ นุ่งชุดขาวก็ดี วันนี้เป๋นวันศีลใหญ่ ตั้งสติเอาแหมน้อย มีความเปียรแถมน้อย บ่ต้องไปวอกแวกหวั่นไหวหยังแล้ว เอาแต๊ๆ เหียกำ อี้นะ ศรัทธาญาติโยม อันนี้ ถ้าเฮาวอกแวก ถ้าเฮาขี้คร้าน หรือว่าเฮาโดนกิเลสครอบงำ เฮาจะเสื่อมเนาะ เสื่อมแล้วก็จะเกิดความท้อแท้ เมื่อเฮาเกิดความท้อแท้ เฮาก็ปลุกใจ๋ขึ้นมา เอาศรัทธาเป๋นตั๋วแก้ เนี่ย นี่ศรัทธาญาติโยม แล้วก็เข้มแข็งขึ้นมาเนาะ อย่างความง่วงเนี่ย บ่ากองมันง่วงปุ๊บ บางคนก็หลับต๋าเหีย บางคนก็หาวเนาะ เนี่ย เพราะว่าเฮาไปอ่อนข้อหื้อดู บางคนก็ลุ่ยล่ายหลับไปเหียเนี่ย อ่อนไปเลย ยกมือบ่ขึ้น เออ ต๋าก็มืนบ่ขึ้นเนี่ย อันนี้เฮาสู้เหียน้อย ญาติโยมเนาะ เฮาลองหาวแบบบ่อ้าปากได้วะ เออ มันหาวบ่อิ่ม ต้านอาจ๋ารย์ลองบ่ล่ะ เออ ปิดปากเหียกะ เอามือตึดปาก แล้วก็ยกมือขึ้น เนาะ ยกมือขึ้น ยกขึ้น ยกลง ตบแข้งตบขาเหียน้อย ตึดใบหูก็ได้ ถ้าใค่หลับอะ นะ ปฏิบัติถ้าว่าใค่หลับนะ ดึงใบหู ตบแข้งตบขา ผ่อไปตังนอกปู๊นพ่อง ผ่อไปบนยอดไม้ ผ่อต๊องฟ้า นะ จะไปมานั่งหลับต๋า เอานั่งคอตกงมโกงโง่ อันนี้สยบต่อความง่วงเหียแล้ว ก๊านเหียแล้ว ทีนี้เฮาก็ยืดตั๋วขึ้นมา เออ เฮาก็ว่า เออ เวลานี้มันเป๋นเมื่อวันลูเนี่ย เวลากลางวันเป๋นเวลาทำงาน บ่ใจ้เวลานอนเนี่ย เปื้อนเฮาก็อยู่ตี้หั้น ครูบาอาจ๋ารย์เฮาก็อยู่ตี้หั้นเนี่ย นะ อันเนี้ยศรัทธาญาติโยม อันนี้เปิ้นก็ปฏิบัติกั๋นอยู่ อันนี้เฮาก็มานึกอย่างเงี้ย ถ้าเฮาไปนอนเนี่ย เฮาก็บ่ตันเปิ้นเนี่ย เฮากึ๊ดอย่างเงี้ย เป๋นผู้ตื่นอยู่เนาะ คนใดตื่นอยู่อี้นะ ขณะตี้คนอื่นหลับ ผู้ใดตื่นขณะตี้คนอื่นหลับนี่ จะเป๋นคนตี้ไปได้ไก๋ เหมือนม้าฝีเท้าดีเนี่ย ญาติโยม ย่อมเดินทางไปได้ไก๋ ดังนั้นเฮาบ่ควรประมาท ตื่นอยู่ตลอด ลองเนาะ ศรัทธาญาติโยม ลองเอาอย่างพระพุทธเจ้า เอาอย่างอริยะเจ้าครูบาอาจ๋ารย์ของเฮาเนี่ย นะ เอาอย่างคนดี จะไปเอาอย่างคนชั่ว เอาอย่างตี้คนดีเปิ้นทำกั๋นน่ะ จะไปเอาแบบออดๆ แอดๆ เออ ทำอะหยังก็เอาจริงจัง ความง่วงนี่ทำหื้อเฮาเป๋นคนตี้บ่เข้มแข็งนะ นะ จะไปนั่งสับประงกเนาะ ญาติโยมตังหลาย เนี่ย บ่เอา นะ ตั้งอกตั้งใจ๋ บ่ากองง่วงเข้ามา เออ มาแล้วบ่ ฉันจะบ่ง่วง เอาพญามารมาแล้วบ่ เนี่ย ศรัทธาญาติโยมลองตั้งใจ๋ เอาเนี่ย เอาวันศีลเนี่ย วันศีลใหญ่เนี่ย วันเดือนดับเนี่ย เฮาจะลองฝึกละ ลองปฏิบัติอันตี้เกยทำเป๋นปกติอะ มันเกยต๋ามใจ๋มาเมินแล้วอะ เกยต๋ามใจ๋กิเลสมาเมินแล้วอะ วันนี้เฮาลองฝืนผ่อ เฮาจะบ่ผ่อทีวีวันนี้ เออ กิ๋นข้าวแลงแล้ว อาบน้ำแล้ว 2 ทุ่มแล้ว เฮาปฏิบัติ เฮาจะปิดโทรศัพท์เหีย เฟซบุ๊กกา ไลน์กา มาหยังก็จ้างเต๊อะอะ เฮาลองตั้งใจ๋ผ่อกา แล้วอาตมาก็เป๋นห่วงคนเฒ่านะ เป๋นห่วงเวลาเมื่อคืนบ่หลับบ่นอนนะ บางทีก็ติดธรรมติดนั่นติดนี่ โอ้ นอนบ่หลับต้านพระครู เจ๊ามาแจ้งมันลุกหาหมอ ลุกมาก็บางทีก็เดี๋ยวออกซิเจนในสมองน้อยจะลองวูบนะ ใค่หลับก็หลับเลย จะไปกิ๋นเน่อกาแฟคนเฒ่า ใค่หลับก็หลับ จะไปฝืน คนเฒ่าบางคนเนี่ยกิ๋นกาแฟ เมื่องายมาจดกาแฟแก้วเนี่ย ก็ใค่หลับก็หลับก่า จะไปฝืนเนี่ยหยังอะ ร่างก๋ายเปิ้นตึงหื้อหลับก็หลับ เปิ้นแป๋งเมื่อคืนมาหื้อหลับ แป๋งเมื่อวันมาหื้อตื่น อันนี้ถ้าใค่หลับก็หลับ จะไปฝืน ก็มาอันนี้ยุ่งนะ ร่างก๋ายจะลำบากนะ ญาติโยมก็เดี๋ยว โอ้ เป๋นนอนบ่หลับนะ โอ้ ห่วงแต๊เน่อ สุขภาพ ป้ออุ๊ยแม่อุ๊ยตังหลาย เอาละบ่ บ่าเดี่ยวนี้ 3 โมง 50 แล้ว เอ้า ใผจะอู้จะจ๋าหยังได้ก็เจริญปอนเข้ามา ปันเวลาหื้อ แหมเวลาประมาณ 10 นาที ก็เดี๋ยวจะเชื่อมสัญญาณไปตี้ลำปาง หื้อต้านสาธิตได้อู้จ๋า หื้อธรรมะกับศรัทธาญาติโยม ส่วนเฟซบุ๊กก็คงจะจบตึกเวลา 4 โมงเนี่ยเน่อ ถ้าญาติโยมจะติดต๋ามเฟซบุ๊กก็ติดต๋ามตางเฟซบุ๊กของวัดฝายหิน 104.50 คลื่นวัดฝายหิน ตางวิทยุก็ยังอยู่ตวยกั๋นเป๋นปกติไป อ้าว 099 8366 322 099 8366 3